ޖިއޯ ސްޓޯރ އެންޑް ސަޕްލައިގެ ސްޓޯލުން ލިބެން ހުންނަ އެއްޗިއްސަކީ ޕެޓްރޯލް އޮފްސީ، ލުބްރިކެންޓް، ވިޗާއި އިންޖީން، މެރިން އިންޖީން، ލޭންޑް ބޭސް އިންޖީން، ޖަނަރޭޓަރ، މި 37 ހޯސް ޕަވަރުން ފެށިގެން ގޮސް މި 500 ހޯސް ޕަވަރާ ހަމަޔަށް ވެސް ލިބެން ހުންނާނެ. އަދި ބުރަފަތި ވެސް ލިބެން ހުންނާނެ. ޑޮންގީ އެޑްވާންސް ގިޔަރ ލިބެން ހުންނާނެ. ޕެޓްރޯލް އޮފްސީގެ މި ހުރިހާ ވައްތަރެއް ލިބެން ހުންނާނެ. އެއީ ލުބްރިކެންޓް އޮއިލް، ޕެޓްރޯލް އޮފްސީ ބްރޭންޑްގެ ލުބްރިކެންޓް އޮއިލް، ހައިޑްރޯލިކް، 15W40، ގިޔަރ އޮއިލް، މި ކޮމްޕްރެޝަރ އޮއިލް، ކޫލެންޓް، .3، .4، މި ހުރިހާ އެއްޗެއް ވެސް ލިބެން ހުންނާނެ. އަދި ހާއްސަކޮށް މި އެކްސްޕޯ ތެރޭގައި ޖިއޯގެ މި ސްޓޯރުގެ ވަރަށް ގިނަ އައިޓަމްތަކުން މި ޑިސްކައުންޓް ލިބެން ހުންނާނެ. އެހެންވީމަ ހުރިހާ ބޭފުޅުން ވެސް ވަޑައިގެން މި ބައްލަވައިގަންނަވާ، ކޮންމެ އެއްޗަކުން ވަރަށް ބޮޑު ޑިސްކައުންޓެއް ލިބިވަޑައިގަންނަވާނެ. މި 2026 އެކްސްޕޯ ކުރިއަށްދާނީ މި މަހު 5ކުން ފެށިގެން 8 ވަނަ ދުވަހުގެ ރެޔާ ހަމަޔަށް. ސްޓޯރ އެންޑް ސަޕްލައި ވަޑައިގެން މި އެއްޗެއް ބައްލަވައިގަންނަވާ. އަދި މީގެ އިތުރަށް ލިއޯ ސްޓޯރ އެންޑް ސަޕްލައިގެ އިންނާނެ ވަރަށް ހާއްސަ އިނާމްތަކެއް، ކޮންމެ ރެޔަކު ވަކި ވަކި އިނާމްތަކެއް. މި ލިއޯ ސްޓޯރ އެންޑް ސަޕްލައިގެ ކިއުއާރް ކޯޑް ސްކޭން ކޮށްލާފަ މި އިންސްޓަގްރާމް ފޮލޯ ކޮށްލީމަ އަންނަ ގުރޫޕްތަކަށް ދިމާވާނެ. ކޮންމެ ރެޔަކުވެސް ނަސީބުވެރިޔަކު ހޮވާނެ. ކޮންމެ ބޭފުޅަކަށް ވެސް ފުރުސަތު ލިބިވަޑައިގަންނަވާނެ.